ครับ สวัสดีสบายดีพ่อแม่พี่น้องป้องปายเบิดสู่คู่สู่คนเนาะ มื้อนี้ก็เข้าสู่ช่องบ่าวดิงชนบทเช่นเก่าเช่นเคยพ่อแม่พี่น้อง มื้อนี้ก็ได้ปลาช่อนมาตัวหนึ่งเนาะพ่อแม่พี่น้องเนาะ ก็สิมาทำเมนูพ่อแม่พี่น้องเอ้ย เมนูก็สิเฮ็ดเป็นเมนู แกงปลาช่อนเนาะพ่อแม่พี่น้องเนาะ เอา เข้ามาแล้วก็อย่าลืมเด้อ ฝากกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะพ่อแม่พี่น้องเนาะ ก่อนอื่นหมดก็สิทำการเซาะเกล็ดปลาออกก่อนเนาะพ่อแม่พี่น้องเนาะ ก็สิเซาะเกล็ดปลาออกก่อน ปลาช่อนนี่ก็ไซส์สิประมาณได้ส่ำ 7-8 ขีดเนาะพ่อแม่พี่น้องเนาะ ก็สิทำการเซาะเกล็ดไปเรื่อยๆพ่อแม่พี่น้องเอ้ย เอาเนาะ ไปรับเบิ่งรับชมกันเลยพ่อแม่พี่น้อง หลังจากที่ว่าเฮาเซาะเกล็ดเป็นที่เรียบร้อย ก็สิทำการล้าง ล้างเพื่อให้ว่าเกล็ดมันออกหมดเนาะพี่น้องเนาะ ทำการล้าง พอแต่ว่าล้างเป็นที่เรียบร้อยก็สิทำการใส่ขี้เลยพ่อแม่พี่น้อง ก็สิปาดใส่ขี้เนาะ เพราะว่ายามนี้ปลาก็อาจสิกินหลายอย่างเนาะ หลังจากที่ว่าเฮาล้างเป็นที่เรียบร้อย ก็สิทำการพักเลยพ่อแม่พี่น้อง ก็สิตัดเป็นตอนพอดีเนาะ พอดีคำตามที่ว่ามักเนาะ ถ้าว่าเฮาตัดน้อยก็อาจสิเปื่อย เวลาเฮาแกงมันสิเปื่อยเนาะ ตัดเป็นตอนชิ้นใหญ่ๆ แล้วพี่น้องเอ้ย เมนูแลงนี่ก็บ่มีหยังหลายพี่น้อง ก็สิมีแต่แกงปลาช่อนนี่แหละพี่น้องเอ้ย ระหว่างที่เฮาทำการตัดอยู่นี่เนาะ ก็เฮาได้กะเกียมต้มน้ำร้อนเป็นที่เรียบร้อย น้ำร้อนก็สิใส่ทั้งหัวสิงไค ส้มมะขามเนาะ แล้วก็สิเป็นขิง ตามด้วยเกลือแป้งนัวพี่น้อง กะเกียมปะถ้าพักแล้วก็มีแต่ใส่เลยเนาะ เพราะว่าน้ำเฮาก็พดแล้ว หลังจากที่ว่าเฮาตัดเป็นที่เรียบร้อย แล้วก็สิทำการล้างเนาะ ทำความสะอาดเล็กๆ น้อยๆ พ่อแม่พี่น้องเอ้ย หลังจากที่ว่าเฮาล้างเป็นที่เรียบร้อย พ่อแม่พี่น้อง ก็สิได้หน้าตาประมาณนี้เนาะ ก็สินำไปใส่หม้อเลย พ่อแม่พี่น้องเอ้ย เพราะว่าน้ำเฮาก็พดเป็นที่เรียบร้อยแล้วเนาะ ใส่หม้อเป็นที่เรียบร้อย ก็ทำการปิดฝาพี่น้อง แล้วก็สิไปล้างทางผักเนาะ ผักกับที่ว่าเฮาสิใส่ในมื้อนี้ก็มีผักบั่วพี่น้อง แล้วก็สิเป็นผักนางเลิศเนาะ หรือว่าผักอีเลิศทางบ้านเอิ้นเนาะพี่น้องเนาะ แล้วก็สิมีทั้งผักขมพ่อแม่พี่น้องเอ้ย แล้วก็หมากมี่เนาะ เฮาแกงปลาช่อนใส่หมากมี่พ่อแม่พี่น้อง หมากมี่ก็สิได้ใส่ก่อนให้มันเปื่อยเนาะ ก็สิทำการล้าง ล้างเป็นที่ ผักมื้อนี้ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย หลังจากที่ว่าเฮาล้างเป็นที่เรียบร้อย ก็สิเอาไปใส่หม้อเลยพี่น้อง ก็สินำผักที่ว่าเตรียมไว้เนาะ ลงใส่หม้อเลยพี่น้องเอ้ย ก็สิทำการแบ่งครึ่ง เพราะว่าถ้าเฮาใส่เลยก็มันสิยากเนาะ แบ่งครึ่งพ่อแม่พี่น้องเอ้ย ก็สิใส่ผักกับผักแกล้มก็ประมาณนี้เนาะ เพราะว่าปลาเฮาก็สุกแล้ว ก็สิได้ใส่ผักนำหลัง เนาะ แล้วก็ทำการปิดฝาหม้อรอถ้าว่าสุกเนาะพ่อแม่พี่น้องเนาะ ถ้าผักสุกแล้วก็สิทำการปรุงเลยพ่อแม่พี่น้องเอ้ย แล้วก็ถึงเวลาที่รอคอย คอยรอเนาะพ่อแม่พี่น้องเนาะ ก็เป็นการสุกเป็นที่เรียบร้อยพ่อแม่พี่น้องเอ้ย ก็จะทำการคนก่อนเนาะ ก่อนสิตักก็ต้องได้คนก่อนเนาะ หน้าตาก็สิออกประมาณนี้แหละพ่อแม่พี่น้องเอ้ย แกงปลาช่อนมื้อนี้ มาเด้อ กินแกงปลาช่อนนำกันทุกคน เฮาก็มาเกียมตักใส่ถ้วยเลยพ่อแม่พี่น้องเอ้ย หน้าตาน่ารับประทานบ่พ่อแม่พี่น้อง เม้นมาเด้อ มาเด้อทุกคน กินนำกัน คลิปนี้ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย คลิปหน้าพ้อกันใหม่ ขอบมกขอบใจเบิดสู่คู่สู่คนเนาะ บ่ว่าสิเป็นภายในประเทศและต่างประเทศเนาะ ที่เข้ามารับชมคลิปนี้ เอา คลิปนี้ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย คลิปหน้าพ้อกันใหม่ ขอบมกขอบใจเด้อที่เข้ามาติดตามและรับชมคลิปนี้ ขอกล่าวคำว่าสบายดี